무서워요, 어머니. 네? 무서워요. 아유, 저기 스트레스 받는 거 이런 데다 푸는 거죠. 잘하시는데요? 저요? 자, 이런 데서 살다 보면요, 신랑한테 배워서 그래요. 어우. 요거 한 방에 나갈 때 스트레스 한 방씩 나가는 거거든요. 이야! 여사님 힘의 비결은 빨래 집게? 아니요, 머리핀이에요. 아이, 빨래 집게 같은데요, 뭐. 빨래 널으면 빨래찌개고 머리 꼽은 머리핀이고요. 아유, 진짜 그 현실에 맞게끔 해놓은 거 사용하는 거죠. 아, 진짜. 무수리 패션이에요? 아, 그러지요. 이거 무술이 제 패션이에요.